ให้เต้าเอ็นนาเต้าได้ห้าทัศน์เสรีเพียบพนมจำเนื้อศาสนาเอ็นอืนามเต้าห้าทัศน์เพียบสามัคคีเอ็นนาเต้าห้าทัศน์เจ็บบางเจ็บโอนส้มเอาโลกโตผู้ช่วยไปจารณาออยขมายิงขย่มในพ่องให้ส้มเอาโลกกลมกลมบังกอเพียบชื่อจักสำหรับขมายิงขย่มเจริญเพชรปีเปล่ายิงขย่มมันจังกำนุมมันจังจังเปียโจหนักหนาเต้หนักแต่เมียนศาสนาหนึ่งเบื่อเหมือนการศาสนาประพุทธกับการศาสนาคริสต์ได้เบื่อเหมือนการศาสนาคริสต์กับการศาสนาประเสริฐประเสริฐได้คือยังคอืือยัมงมันการประดาเจงปีเช็คมันศาสนาบานต่อไปศาสนานาก็ดอยไอ้ศาสนาคือมันได้บังเรียนมนุษย์อ่อยสวกระบังเรียนอ่อยมนุษย์ทั่วอ่อบ่บ้องโอนมันตอนบาน subscribe នៅ channel KK CCTV នេះសូមមេត្តាជួយចុចកណ្ដឹងហើយជួយ like ជួយ share បន្តទៅកាន់ប្រិយមិត្តរបស់យើងឲ្យបានគ្រប់គ្រប់គ្នាផងសូមអរគុណចំណុចដែលកណាថាកណាបារម្ភហ្នឹងគឺកណាមិនច្បាស់ថាតើរដ្ឋាភិបាលសញ្ញេនៅក្នុងជាភៅសត្វចន្ទៀតដើមនិងជាភៅមនុស្សហ្នឹងសត្វមនុស្សហ្នឹងអឺតើគាត់រដ្ឋាភិបាលនឹងសញ្ញេនេះគឺក្រាន់តែសញ្ញេគ្រប់គ្រងឲ្យបណ្ដាប្រទេសនានាអនុវត្តមិនបានសញ្ញេទទួលសកលមកអនុវត្តក្នុងប្រទេសទៅដឹងបានជាពួកគាត់នៅមិនយល់អំពីច្បាប់សិទ្ធិមនុស្សនិងសិទ្ធិចិនជាតិដើមទាំងវើដែលគាត់កំពុងធ្វើដែលដូចជាបង្ខំនិយាយបើមិនចានិយាយខុសអានឹងបង្ខំដាក់ចង់ដាក់ស្រែគឺខ្ញុំមិនមែនដាក់ស្រែប៉ុន្តែខ្ញុំនិយាយតាមក្រោយបង្ខំគ្រូខឹមចាបងខឹមហ្នឹងធ្វើឲ្យខ្ញុំចំណាប់អារម្មណ៍ខ្ញុំនិយាយខាងដើមហើយខ្ញុំភ័យដល់ទាំងខ្លួនខ្ញុំណាស់ទៀតបើសិនជារដ្ឋាភិបាលក្រានដល់សញ្ញាឲ្យប្រទេសនានាធ្វើថ្ងៃគោរពថ្ងៃ10ដុល្លារហ្នឹង10ធ្នូហ្នឹងធ្នូដល់បាទ10ធ្នូហ្នឹងខ្ញុំនឹងមានទោសជាមិនខានពីព្រោះរដ្ឋាភិបាលនេះមិនមែនសញ្ញាឲ្យប្រជាបរតរបស់គាត់នឹងគោរពហើយក៏គាត់មិនបានសញ្ញានេះយកមកអនុវត្តក្នុងប្រទេសគាត់ដែរប្រហែលតាមតែខ្ញុំគិតទៅប្រហែលតែគាត់សញ្ញានេះអយបណ្ដាប្រទេសនានាដែលជាសមាជិកនេះយកទៅអនុវត្តចុះគាត់គ្រប់គ្រងឲ្យប្រទេសបានអនុវត្តណាប៉ុន្តែប្រទេសគាត់គឺគាត់មិនទទួលយកមកអនុវត្តទេខ្ញុំចង់និយាយសង្កត់ធ្ងន់ហើយអូចង់អោយច្បាស់មកសាថ្មីជាថ្មីម្ដងទៀតគឺគាត់បានកំរាមកំហែងដល់សកម្មជនខ្មែរក្រមយើងខ្ញុំនៅខេត្តបាត់ដំបងនេះផងហើយក៏ដូចជាទៅធ្វើទុកបុកម្នេញដល់បងប្អូននៅភូមិកំរែងខេត្តលំហនោះដែរខ្ញុំនៅមិនតែតង្វើដែរគាត់ខ្ញុំត្រង់ចំណុចនេះទៀតថាចង់សួរថាតើពួកអាជ្ញាធរភូភូមិឃុំនោះវាមានយល់អំពីច្បាប់សិទ្ធិមនុស្សដែរទេបងបើបងអាចយល់មើលឃើញថាអាចវាអាចយល់ខ្លះដែរទេបើធ្វើចឹងបើតាមកណ្ដាលវាពិតស្ដាប់គ្រូខឹមនិយាយតែប្រហែលជាមិនយល់គ្រូអឺបាទដូចជាខ្ញុំវិញតើខ្ញុំយល់សិទ្ធិមនុស្សមិនខ្ញុំហ៊ានប្រព្រឹត្តសិទ្ធិមនុស្សបើខ្ញុំមិនតន់យល់ខ្ញុំមិនហ៊ានធ្វើទេធ្វើតែប្រទេសធ្វើតែបដាចាប់គុកបកកាច់ខ្ញុំមិនហេតុមេចោះឯណាហើយខ្ញុំនេះក៏មិនមែនទៅជាមនុស្សដែលទៅស៊ីប្រមាថខ្លាថាស៊ីថ្លើមខ្មាខ្លាអីក៏មិនចេះខ្លាចងាប់ចេះស្លាច់ខ្លាចស្លាប់បាទខ្ញុំខ្លាចដូចជាបងប្អូនយើងទាំងអស់គ្នាអញ្ចឹងដែរប៉ុន្តែអ្វីដែលចំណេញខ្ញុំឃើញច្បាប់នឹងល្អខ្ញុំចិត្តតែមានទំនុកទុកចិត្តតាអូថ្នាក់ដឹកនាំយើងល្អមែនតើដែលបានទទួលយកច្បាប់អស់ទាំងនឹងយកមកអនុវត្តក្នុងប្រទេសអញ្ចឹងយើងក្នុងនាមយើងជាប្រជាបរតយើងត្រូវតែសិក្សាត្រូវតែរៀនសូត្របណ្ដើបណ្ដើតម្រាំរដ្ឋយើងក៏ប្រកាសជាសាធារណៈហ្នឹងយើងបានចេះខ្លះយើងចូលរួមចំណែកក្នុងរដ្ឋាភិបាលយើងអានេះយើងល្អមែនតើជាប្រជាបរតមួយដ៏ល្អដល់លោកសុខគ្រូខឹមនិយាយអញ្ចឹងធ្វើឲ្យខ្ញុំនេះព្រឺសម្បល់កុកអត់សម្បល់ម៉ងតែបើសិនចឹងអញ្ចឹងថ្ងៃណាមួយខ្ញុំនឹងក្រោះថ្នាក់ហេតុនេះខ្ញុំថាអញ្ចឹងតែប្រុសមិនដឹងតើក៏សញ្ញានេះយកមកអនុវត្តឬក៏សញ្ញាគ្រប់គ្រងឲ្យបណ្ដាប្រទេសអនុវត្តកន្លែងនេះខ្ញុំមិនច្បាស់កន្លែងនេះអញ្ចឹងធ្វើឲ្យខ្ញុំកំពុងតែបារម្ភបើសិនតែគាត់សញ្ញាយកមកអនុវត្តនៅក្នុងប្រទេសទង្វើដែលគាត់ធ្វើនេះគឺគាត់បន្លប់នៅលើសិទ្ធិមនុស្សទង្វើដែលគាត់ធ្វើនេះគឺបន្លប់នៅលើសិទ្ធិចិនជាតិដើមហើយសួរថាប្រទេសវៀតណាមមានច្បាប់ឬអត់បើសិនតែមានច្បាប់ត្រូវតែយកច្បាប់មកអនុវត្តជាបន្តប្រជាបរតកំពុងតែធ្វើខុសកុំបណ្ដោយទុកឲ្យខុសហើយខុសទៀតប៉ុន្តែហេតុអីប្រជាបហាមពេលមិនតន់កសាងរហូតដល់គេកសាងចង់បាន 100% នៅតែមានចេតនាចង់កោះចោលហើយបើសិនតែមានច្បាប់มันបាច់សម្រាប់តែมันបាច់សម្រាប់ថាมันបាច់ថាអោយកោះងារនេះគឺកោះងារស្អែកប្រជាបរតធ្វើហើយគេมันកោះទេបើអស់លោកមានច្បាប់អស់លោកមានអំណាចមានសិទ្ធិអាចធ្វើបានធ្វើទៅនឹងខ្ញុំគ្រាន់តែចូលរួមចំណែកតែប៉ុណ្្នឹងបើយើងសិនតែយើងមានអំណាចយើងមានសិទ្ធិយើងមានច្បាប់ធ្វើឲ្យត្រូវហើយកុំខ្លាចគឺយកអត្រាក់មកទង្គិចតំចូលទៅវាក៏មានអីខុសច្បាប់តែបើនោះបើសិនតែវាមានច្បាប់ហើយបើសិនតែក៏មានច្បាប់ទេគុំកម្រាមប្រជាបរតដើម្បីបង្កនៅការជឿចាប់របស់ខ្មែរក្រមនឹងជឿចាប់
ชื่อจับเบิกขยมกึศโตไปจะโดนไปจะตายขยมมอนชื่อจับไปกรุกรานให้บ้านเวียกรุกรานให้กรมบันตาก่อนขยมสมัยกรอนี่คือจะจันรองกรอเซอัดดึงไอเต้จริงบางคนเวียดนามไปจะจันรองกรอได้อัดดึงไอเต้สมัยเดิมน้องป่ากาวีเวียดกันเนี่ยเรื่องตึกได้เรื่องไหนยกไปอันนี้เรื่องจับตุ้มยืนบัมพลัดจอเต่ายืนคือตนาสมัยทำไมหนึ่งยืนจับตายกันเนี่ยอาภิวัตประเทศเจ็ดสามกีกันเนี่ยสลายกันเนี่ยช่วยกันเนี่ยตัววิจตมอกรอสกปรดมรมกันเนี่ยจะบรมเนี่ยจะบางจะโอนเวียละอ่อนนะเอาไว้ได้ขยมจำปานขยมมันจำออมเมียนสังเครียมมันจำออมเมียนสำนักได้มันจำออมเมียนสังเครียมจำออมเมียนสำนักเมียนกับนุ่มกัดเจมันนุ่มมาทั่วไอจริงก็พระก็ลุกมันตัวสว่างรอบท่อดำใบเพราะมันนุ่มออยรวยพัดอัมพิภพตั้งบัวนี่ปังได้กับบาดเกิดเช่นหนึ่งชื่อจะเรียสลับนึงได้นึงได้ซอยได้ดอยซาแต่พระองค์คืนจำนิดนึงให้ได้พระองค์คำตัวสว่างรอบท่อเฮ้ยตอนจะพระองค์สว่างรอบท่อนี่มันสำรองปานท่อตรัสดึงหมดดักน้ำสัตว์โลกนี่มันแมงจะการเงียสนกสำหรับพระองค์ปันแต่พระองค์มันควอลหนักหนาเบียดเบียนพระองค์ไปใบไซน์น้ำมาสักการพระองค์อย่างหนักรอยพระองค์มันควอลเอาไว้ได้พระองค์ควอลคือพระองค์ทั่วอย่างหนักดาวโกดาวไอ้บ้านสำหรับยศทอมันดักน้ำสัตว์โลกจริงยืนเจียกระนองเนี้ยยืนเจียขมาเจียพุทธบารสัตว์ก็ได้ขยมในยายจะปรับหลังขยมเหมือนขยมจะพุทธบารสัตว์เอาแล้วขยมจะครึบบารสัตว์จนประเกณฑ์พระองค์จะตามพุทธต้องปันแต่มันท่าครึบบารสัตว์มันท่าพุทธบารสัตว์คือขยมโนแต่ขมาขยมโนแต่สลังเจียขยมไอขยมโนแต่กระรบโนประตบาทโนทอประพุทธที่พระทอประพุทธเหมือนทางไรสำหรับขยมแม่นักรักไอสำหรับขยมก็ขยมตัวสอบกระเพื่อมไอ้พระเยซูจึงได้กระเมนพระองค์กระเมนบานเหมือนบรรทูลนาบังเรียนอ้อยสัตว์ลูกนั่งทั่วเอาไว้ประจักษ์อัมพีสารทอหรือจะบาปสำหรับก็คืออาจจำเนกนี่ให้ขยมสัตว์ยกมอกทุกดักน้อมชีวิตขยมให้อาจแจกกำไรตัวนักจิตข้างบ้านขยมนั่งแจกกำไรแจกกำไรจำเนกได้ทั่วอ๋อสำหรับสังคมเจียดอย่างห้อยกระรองนกนองสังคมกุศลมวยดอกสุพะมังกรมันเมียนกาฉลองปากแก่กันเนี้ยไว้ดอมแบกยิ่งจะดอมจริงจำเล็กเด็กยำศึกษาโดยครูแอนยำยอดขันตาสังคมครูซาสุภาพมังกรเหมือนแมนไปเตลือตรอบสัมบัติสังคมครูซามวยแต่เมียนสุภาพมังกรคือโนเลฟพยับพาวตาแกสันดอกระไรกันเนี้ยบาดแกสันดอกระไรกันเนี้ยได้จะประกุดปังปังเรียนเยอะออยยังเมียนจัดเมตตาการนาเจดเดิมบาดจำเล็กนี่มวยแต่ยังเจียมนุษย์โลกนั่นคือตรงแต่กระดาษจอบยกนำไปรักษาเฮ้ยยืนยันมาแบ่มาสัตว์นิ่งให้สัตว์กนกนองสร้างสัตว์มีตราหนองสัตว์มนุษย์มันประจักษ์ไอ้ช่างไออัมพีท่อระบาดประปุตท่อเปรียเมียนมึนจะบาดนี่ก็ดอกซองจริงไปโปรท่อโปรลูกนั่นโปรท่อนี่คือเดินจิ้มกันเนี่ยปันแต่โปรท่อนี่มันไอประจักษ์อัมพีสกัดได้พุทธบานปันแต่โปรลูกนี่ไอประจักษ์จริงปีสกัดได้พุทธบานทีเพราะโปรลูกนี่มันบานเป็นเยอะอัมพีบันไทยบ้านปันแต่เราทอนี่ปัญญามนุษย์อ่อนเมียนบันให้อ่อนดึงแต่บันให้บาปจริงให้บานเจ็ดขมายยืนในเมียนพนักกำนึกมวยตรังดำมันก็ห้าตรังดาโตจะสลดตรังไปโตจะหลังหงโอเคบอกบานอันนี้จำนึกมวยได้ขึ้นกันหนาจังสังกัดเงินบ้านจริงให้จำย่อเอ็มมาทะแลงท่าเหมือนจันเจ็ดขมายนั่งเจียมมนุษย์สลดมนุษย์ตรังย่อตึกได้ขมายปันระแบงอย่ามาเปรียบเทียบปัจจุบันนี่โน่ปันจับอะไรได้ไงไอ้ขมายเหม็นปานตัวรวยพรมแดนหนักหนาอัดแดนตัวเฉลี่ยเป็นหนักหนาปานมาดมได้มาตุกแกเจียเกียกอดาโกนเจ้าอัดโกนเจ้ารอทั้งนั้นนี่รอโนเลือดไอ้ขมายโดยตั้งสุขเวทนาโดยตั้งขมายสัตว์สไรเพียอาจจำเล็กนิ่งมวยกลัวแต่รัฐบาลเมียเวียดนามนั่งย่อจับบาพยศท่อสัตว์เหมือนนู่นนี่ย่อมอันวาเทยตุกออยโกนขมายนั่งรอบานเมียนเรียนเมียนจะวุฒิสกอดมรมเนียจะมวยประปารัดเวียดนามพองเจียบองเจียบโอนโดยเจียเมียแก่บาเวียดนามปานในใจตะกินขมายวะเจียบองโอนสำดาวตัวเรือปุยซ่าได้ตั้งไปนั่งจะเมียนประเจียปารับจราจรจริงกระนาฉลองมันกระนาลื้อโซนยิ่งกระนาอ๋อกระนาอ๋อเมียนแสนที่เพราะกระนาเกิดหม้อโกนกัมเปรย์อัดเมียนอบปุกอบปุกกระนาสลับปีชนะมาเจ็ดใบมาชนะนึกกระนาติดบานไปดับชนะมาอยู่จริงกัมเปรย์อบปุกไปตอกชนะระบบมาดอลล่าเหล่านึงจริงจำเล็กมือได้กระนาจังบานสัตว์สไรเพียบกระนามันจังทั่วในโยบายกระนามันจังขึ้นสังเกตขึ้นเอ้ยแต่สมัยตะขึ้นประเทศสรีประเทศนึงประเทศสรีก็เหมือนได้ประเทศซับทั้งไงปัจจุบันนี่ประเทศโอเครนนังรัสเซียไว้กันเนี้ยบักแบกบาดสำลับกันเนี้ยตัววิ่งตัวมองกันไรนี่มวยกันนามมันจังเคยมันจังลืมมองอย่าปรับตรองกันนามมันตามด่านปารามันได้เพราะกันนามมนุษย์กันนามมันโจจัดเปอร์เซ็นต์ใหญ่อัมพีลูกเทสนาลูกสดทอไอ้นี่นั่นกันนาโจจัดจะกระบันตูข้างปลายสู้กันนาโจจัดตามด่านที่มองปีเพราะอัปรมมนุษย์ออยส์เวิร์ลอ่อยังสตาร์ทกันแรงจำเน็ตนิ่งสืบยังแม่นอารมณ์ยังดักน้อมชีวิตยังเดาตามพระทอเบอร์ยังตัวสำลันตัวเบอร์กันแรงกัดจักยังก็อารมณ์ยังบังเดาตามกันแรงกัดจัก
โดยจะหนักเลียนชนอแต่อ๋อแต่ไม่พนักแล้วยาสอบเคยชนอได้อ่าก็ลืมล้างการชนอไว้ชนอได้นั่นเกี่ยวกับตามอารมณ์จริงกระนาดรอทั้งไงกระนาดสดาตลกเทศนากระนาดสดาตครูกังเวลใจกายพระบรรทูลข้างคือสเตียนจริงพระฮิสูจริงดำใบออยกระนาดนั้นหลับดำล้วนกระนาดนั้นดาวตลอดเราสอบจริงกระนาดเบอร์กระนาดจังสอบกระนาดตัวแต่กลุ่มแรกตัวแต่แจกสอบอ่อนหนักแต่เต้กระนาดดันสอบเบอร์ยังมันประกอบสิ่งใดสอบโอเคเต้ยังบานสอบอัดสอบนี่เวียกเป็นหนาหนักหนาอย่ามาออยเยอะเวียจริงไปเยอะนี่ขยมกำปรุงแต่สกามนั่นแหละจังบานสไลเพชรสไลเพชรนี่เวียแมวมอเป็นหนากระแม่หนักหนามันหนักหนักเลือดจึงเปลี่ยนยามสบายบังกลมจูนเยอะเต้จริงเมียนแต่เยอะในแองแต่เราแต่บังกัดโน้สไลเพชรสั้นแต่เพชรสักมนุษย์สักไอ้ใดยังกระพงเซ็กซ์ซานี่คือเจ๊งไปครัวซ่าเยอะเจ๊งไปเยอะต่อการครัวซ่าเยอะปีครัวซ่าเยอะต่อการหนักบาดเจ็บชิดข้างเยอะอันนี้ถือสังคมมวยแดนแมนสไลเพชรด้วยจะรับตาไปบาเวียดนามนี่กระพงแต่บังกัดนู้พุ่มบัพตาไปพุ่มบัพตานี่มันแมนสับกัดพุ่มบัพตาบานพุ่มบัพตาแปลมเต้เราทัวร์ยังหนาออยปะเจียปารัดก็น้องมันหนักนิดแค่ย้อนลำปีจะบาปกว่าปะทอจะทัวร์ยังหนาฮะตาน้องหลักหนาฮะตากรบโนจะบาปทัวร์ยังหนาออยมนุษย์แดนแมนสลัดทอกันน้องขลุ่นไอ้ครัวซานั่งแจ็คบังเรียนแจ็คบังฮัดโกนจาวออยเมนสลัดท้อแจ็คเคยจักตุ้มแจ็คก็รบแจ็คสัวดึงเขาดึงเต้าอิฐเวชไอ้ก็ได้เวชเจงไปยิงจะมาตายเอาพวกแจ็คครูดามนั่งบานเจ็บภูมินี่เวชเจ็บโตแจ็คภูมิครัวซานั่งแจ็คครูซาวปะท้อไอ้เวชเชียนจะดาวภูมิว่าปะท้อบานจริงโดยขยำใหญ่ข้างดามนั่งฮัดเอาไว้ขยำเห็นบ่าอ้าวดักสัญญาแผ่นสีขึ้นมากระร้อมมันคลายงอปมันคลายกุ๊กไอ้ขยมคลายมันได้ขยมกับแมนบำดังกระดักขยมบ๊อบนิ่งมันแมนบ๊อบดำใบจัลลันนาอ้อยขมายเสียมเสียตึกใดขมายกรอมอเต้ขยมบ๊อบนิ่งขยมจังจัลลันนาอ้อยขมายนิ่งตั้งมาเพย์มวยแคทนิ่งเราตายสกอร์สัตมนุษย์สัตว์ระบาดขลุ่นแบบสัตว์มนุษย์นั่นคือจะสัตว์แดนยังบานจำจังแย่ท่าเปลี่ยนกาเอาปุกยังกัดบังกอบังเกิดกนองปฏิมาตายนึงโนดำหนักแช่มไหมยังบานตัวสัตว์นี่ไงเบยังมันบานตัวสัตว์นี่มาตายยังกัดฮับฮัลกัดเชียนสมเฮียนแวงกัดทั่วกาทั้งงอนกัดทั่วใจทั่วจอนั่งยังมันเดือดร้อนมันขลุ่มมันโคตรแบบจริงเฮ้ยมาตายยังสนามยังนี่ดอยสายดอยสายกัดปอดสัตว์กัดปอดก็ได้สลายอย่างยังขับระบอฮัลก็กัดมันเฮียนระบอปลายก็กัดมันเฮียนดาวเลื่อนก็กัดมันเฮียนทั่วกาฮันก็กัดมันเฮียนนิ่งเฮ้ยได้กัดปอดสัตว์เอาเดือดร้อนนี่เมียนเรียนเมียนชีวิตจริงแบบยังกัดจริงไปไปเตยมาตายยังจำนี่เย่บันเทมันติดเลยมาตายสมรายยังเจ๋งขึ้นยังมาเกิดโกนแต่เป็นแต่ขึ้นยังเมียนปะปันขึ้นยังเกิดโกนขึ้นยังเดินยังเจนักแท้คือเป็นลูกเฮ็ดไอ้บรรจักรกถามนุษย์ไรฉลามสันเลยกัดยอกาทุกลำปากฉลามสันเลยมาเปรียบจริงก็เฮาเมียนพยุหลอนหลอกนั่นคือเฮาตะกูเวียตบสกัดกระนองกาอุปสรรคฉลามตัวตรายบักข้างนั่นคือมันเมียนสกัดสรวลจริงเป็นแหละกัดบังกัดยังเจ๋งพัดไปโอเฮาตะทวีแม่กัดรัวเชยเนี่ยกัดมันตอนออกการชื่อจับแต่กัดมันจะชื่อจับระดับพี่เพราะเชมต้องทุบมันต้องมาด่าเต้บ้านจริงปันไปเอาแต่กัดกระเลงตัวเมื่อเคยแต่โกนกัดบานใส่กระไดซอกกัดเมียนกาอันยงยิมอ๋อแต่ลื้อโซ่ตำเลงโกนกัดยมเงามามัดกัดสบายริเกียกันน้องกัดนี่เจี๊ยบน้องเราบอกหนักมาด่าเราอ่ะยืนจึงกัดพลิกทัวร์กัดนั่งโกนยมมาเงานั่งกัดลื้อไปแล้วทัวร์กัดนั่งพลิกตัวการชื่อจับปันแต่กระโดดไปโกนยมเฮ้ยกัดนึกดอกขลุ่นกัดนั่นกัดเมียนกาชื่อจากหมดทีละที่เราฉลามตะเลนี่มันเมียนจักรสนับได้สำหรับสตรีจริงขยมจังซีโจโดนทั้งไงปมไปมีแนวมันติดไอ้ขยมเห็นโดยประดามทวนสัตว์หนึ่งดอยซาประเทศเวียดนามก็เมียนกรบสัตว์นารีได้จริงขยมจังออยโบราเจียประเดี๋ยวเจียอพุกเนี่ยแต่อ้าเราแต่กรบตัวดอยสัตว์สตรีเจียมาได้ไปพบโลกบรากระเมียนสตรายคือกระเมียนบราปันตัสสตรายเมื่อกระเมียนบราก็กระเมียนสตรายจริงยังตัวตะอ้อยดำลายกันเนี่ยโยสัตมนุษย์โยสัตสตรายมาปัญจกันเนี่ยยังรอดตัวกันเนี่ยอย่างสกสรวจอัดเมียนจำนอคือยำกระนาสมประเกณฑ์อังดอยปุตรังกระนาแก่ชนามในเจ็ดสามสปมปุยปมใบชนามเฮ้ยกระนาปันตัสก็ได้ประปันกระนามันตอนเมียนแปลกนาท่าเองอันมามาคือสกสรวจนะปันตัสนุขวัตตรับสมบัติปันในเจ็ดคือกระนารอดสรวจละปันตาดาวเปย์จำล็อตชลกเนี้ยกำลังถูกมือซาคือกระแมงดอยซาไอ้ดอยซากระนาจำนับอารามนุทอปเรียดอยซากระนาจูจัดไปจับเปย์ปัจจุบันนี้กระนาจับจำนับอารามดอยสัตว์มนุษย์กระนาจำนับอารามดอยสัตว์เนรีจริงกระนาอ้อยดำลายเนรีสัมไปแต่จับกระนาก็กระนาอ้อยดำลายเวียดได้ที่พระเวียเจเนรีเจียปมาแมนแตนเจียขมิ้นแมนเจียจาวแมนปันเต้มาหมายถ้าเราสัตว์เนรีนี่คือตัวบานไปเดือดโน้ตตัวจะน้องปฏิระบดดาทั้งไงอาวสานชีวิตตะบังกรขนาดมันนะยังโจแต่กรบโจแต่อ่อยดำลายก่อนจริงตามระยะวิตโอนี่ได้ขยำกันนะส้มตะเกียงก็โดยจะจูนดาบางปะโอนยังจีบุรพเพชร
บาดสมกัดบันทอยอ่ะหังซาก็มันมันกัดบันทอยแต่คือฮะแต่โจดได้มั่งบาดสมสมสมมันบาดได้มั่งกุมปลาหังซาโตดักประปอนหรือสตรีเพชรได้ตามกระซอยเฮ้ยยังเมียนเจริญนะปัจจัยมันกูเนี่ยเย่กับเรื่องคังสตรีนึงยังกูมันชกครบอำเภอครบหังซาฮาราหังซาให้หนึ่งอำเภอฮาราเปียแล้วบาดอำเภอเปียแล้วหังแต่ซาจะยังไงจึงหัยงังซาบาดบาดไม่อาหังซาจึงยังโตแต่กัดบันฮาตชกเจ็บบันตอนมันเมียนจะกัดบันทอยแต่บกัดบันทอยเป็นนกคลาจึงยังโตแต่ชกเจ็บบันตอนบาดกลมเทินจึงเสียดำใบไอ้ดำใบเจียกาสกสรวลนกนองสังคมกรุซาไปเราสังคมกรุซาแล้วนั้นดาวเชียนตัวกาแบกบักนั่นคือตลากากระชื่อก็โตนแอมันแต่ไปกระนองนั่นมอปีเอมอปีสักไรนี่มันสกอสักรุ่นเองจนตอนที่ยังขนาดสมัครไปทุ่มจมปอปองนั่งถูกแม่บางโอนยังกับปงกระตามการในพังแดสักไรก็มันสกอดำลายก็กัดโยจีวุฒิกัดโยดำลายกัดโยเกตแต่โยระบักกัดโยตัวจอนชลีอันนี้ทั่วอ้อยสังคมกรุซาเนี่ยดาวตัวแบกบักนักแล้วต้องเมียนประเดี๋ยเฮ้ยแปตัวสหายสมานข้างกล่าวกันแรงนิ่งมือได้กัดมันยาสักกัดมันอ้อยดำหลายกัดให้สู้ใจกนองเนียมยืนเจ็บปลอนอ้อยดำหลายกัดไม่มากัดมันอ้อยดำหลายคลุนกัดพองได้ขยมจริงได้ขยมอ้อยดำหลายแบบปันโกนขยมบานแต่กัดอ้อยดำหลายคลุนกัดได้เมื่อซึ่งขยมอ้อยดำหลายกัดถ้ากัดมันอ้อยดำหลายคลุนกัดขยมคำอ้อยกัดแบบปันนาก็อัดประโยชน์จริงขยมจังท่าสตรีตูยัดดึงอันพิสัตบาร์คลุนจริงตัวอ้อยขยมเฮียนตัวนุสัตเนรีมันหนักมันหนักเทาโอมิโกขยมทลามทอมแม่ขยมเฮียนนั่นมันคลักสลาตีมันคลักสิบายคุกเอ้ยยำทัดทวเอ้บานจับคุกยำรอยาลมันรวยที่พระมันดักน้ำสัตรัยออยกรบสัตมันสัตสัตรัยนี่ออยก็เยอะลำพิสัตดำลายระบอกกองกอดเฮ้ยยำจังบานออยปลอปลอนโจตัวรวมเจ็ดดำใบออยก็เลือกกำปอนโนสัตสัตรัยนี่ก็ใจกูออยดำลายปะปอนกอดออยดำลายปะปอนกอดให้บอกกัดออยดำลายปะปอนกัดยำเชื่อแต่ปะปอนกัดนึงออยดำลายกอดได้เจียขยำมันแมนกรีนเอเลือกรุ่นแองได้เบอร์ซึ่งจะบายจะอันเลยขยำมันโนปตาปะปันโกนยังบ่าวซึ่งจะเคลียร์เพียจามยังมันปานดังตกมาสปอกลอยไหลเคยติดพบอันนี้ลอยใส่ไอ้มันแมนขยมเชียร์สดายมันแมนเกิดตุกขยมเชียร์ประเดี๋ยวตุกขยมเชียร์โอปุกเต้เบอร์ซึ่งจะขยมถอยคออันนี้ลอยใส่โอ้ยดำไหลขยมซองอะไรขยมโอ้ยดำไหลผัวกอดซึ่งกอดเราแต่ประกอบดำไหลนี่มาโอ้ยขยมตะเวงขยมตะตัวบานเอาไว้ได้ขยมโอ้ยกอดขยมเราแต่บานอำเภออ๋อตะตัวปีกัดหมดสำหรับขยมเวงซึ่งขยมจังแมนกาดาประสบหัวใจกำไรโตตามบันไดวิศวกรหนึ่งเต้าบาดดำไปเจียกาเรียนสุดคณิตวิทย์ตัวหมอว่ามีจำเลยนาละอ๋อขยำขนาดก็ต้องเรียนตามพังได้จริงยังกำออยเบียตัวช่างไงที่กับเช่นนะบอดได้ยังกำปงแต่ปีเพียรซานนั้นขยำมือเคยทาบางโอนเจียปารอดคะแนนยังตังอ๋อมันทาประซังแล้วก็มันทากระห้อบาดโปรแต่กล้าหันเลยขยมนี่ยายเปียกทักลาหันมันแมนออยบางปอนการกำบัดการบัดท่าตัวทั่วสักเต้เด็กขยมยายข้างได้ขยมสอบนั่นนโยบายขยมคลายก็สังเกตยมที่เราจะโดนจะตายขยมสลับนั่นสังเกตยมจะร้อนนะข้างลูกสไลพ้องข้างกรมนิธิพ้องจริงขยมมันจังออยขลุ่นนิ่มนิ่งงอบตัวจอปะปันงอบตัวจอโกนจอเจ้าเต้จังออยตามยัตถากรรมระบาดขยมบาดเพลนาขยมสลับคืออายุสังขารบักขยมานี่เรื่องระบาดธรรมเจตเติมขยมมันจังอ้อยสลับโดยกาปัตตาเฮตนามุ่ยได้ฮาแบบปลึกทั่วหลังโดยจัดขยมปัตตาโดยขยมปัตตาเต้จริงขยมจังบังแหวอ้อยบางโอนยิงสำลังตัวประวัติศาสตร์ข้างกรอยเฮตไอแผ่นที่ขมายปันระแบงสับทั้งไงโนปันกันจับอะไรโยกันจับอะไรยมาเรียนกระลองระแบงเมื่อเต้ประมาณกันจับบานเป็นนั่งระแบงหนึ่งหน่วยปันแต่อารมณ์ยังโนปันกันจับอะไรโดยซาแต่ในยกบ่ายโดยซาแต่สังเกตในแองบาดเกย์ยกผู้มาสร้างระบาดขมายเกย์ทั่วในยกบ่ายโดยจะญี่ปุ่นจะมวยนังมันบารังเทียดมันบารังญี่ปุ่นให้นังอาลามังอาลามังอาลามังให้นังญี่ปุ่นมาสุดทุกนังตามกันนะบานยอลจึงมาปักมากรมขมายตัวโจลญี่ปุ่นมากรมขมายโจลอาลามังงอบหนักหนางอบขมายกรอยไปญี่ปุ่นให้นางอาลามังญี่ปุ่นหนึ่งปรังมาปักมากรมโจลตัวปรังมากรมโจลตัวญี่ปุ่นงอบขมายกำเนิดได้งอบมันแม่มันงอบญี่ปุ่นได้งอบมันเต้าอย่างฮอตนะบีโปรแกรมหมอปตายยังแกย่อยังย่อยใหญ่รวมหมอแกย่อสันลักเจ๊กยังแกย่อกอยังแกย่อสนโนนุ่มแกเวกนุ่มแต่มาดองจริงตัวน้ำมันยังมันจะหนักค่ะเฮ้ยเอาไว้ได้แกถ้าแกช่วยยังนึกจีกรองกาบอกบัญชดต่างหากกระดองกาบอกบัญชดโดยซ้ายแต่ยังหลังงองเป๊กไปตัวจะตรังตรังเป๊กไปตัวจะหลังงอง
บ้านเปียตรังเพื่อว่าตัวจะละงองจริงยำจังรุมลึกเออหนังแจ๊กรุมแรงตัวการบอมโอนขึ้นมายืนต่างออกเนี่ยตัวประสติปัญญาประคู่กบาลนั่นแต่ยำจิ้วตาอ๋อลูกมันกระซอยเจียงขยำเตะเบอร์กระลังงองปะปันขยำพยำใจประจารณาปะปันนี่ตำรองอ๋อลูกเมษญาบาดบันดัดมหาวิเชียรไหลขยำจิ้วตามันละงองเจียงขยำส้มกอตเซอร์หนึ่งขยำส้มออยดำไหลปันแต่ตอนจิ้วต์อ๋อลูกโนตัวแต่เฮียนจังมาเตะเฮียนดักน้อมเฮียนต่อสู้จลนาอย่างนะโอ้ยกูขึ้นมาโอ้ยเมียนสไรเพ็บเมียนจลนาดักน้อมตัวทั่วสังเกตมประชังหนักหนามานะชอบตอกยำส้มก้มก้มก้มโอ้ยก้มโอ้ยเมียนบังโฮเชียมที่ประพุทธกับเมียนบังเรียนเยิ้งประคริสกับเมียนบังเรียนเยิ้งจำเล็กบังโฮเชียมแต่ยิงตัวไอ้โอ้ยอ่ะฮังซ่ายิงตัวไว้ตัวตามจะบัดเจ็ดหนึ่งอันตรายเจ็ดเฮ้ยสำคัญขึ้นยำตัวการหนักแก่จูรวมดำใบไอ้ดำใบบังโอนเมียนเสนาขับโป้สำแต่บานจะโดนสมการคืดบานไว้ช่างไงช่วยดัดน้องบางปูนขึ้นมาเยอะโดยจะรุกขย่มจะหนักละงองนั้นกำปุงแต่คำโจกคำแจวนั้นโอ้ยบานสมตรึมดาวจะมือน้องอ่อนลูกตกรกเพ็บริจำราหรือเสียไรเพียบจูนเจ็ดเมตพุ่มขึ้นมาต้องไปหนักหนาดัดน้องขย่มมันสำคัญมันพัดรอไอ้บานสกสรวงตะปันหนึ่งบานเกมันไอ้ยังแมนหนึ่งให้จำเล็กดัดขย่มจังในใจให้ไอเข้มจังปานเกมันไอ้ยังแมนดังเข้มในใจตามพุทธตังมันแมนใจกระไอ้เบอร์เข้มใจกระส้มรัฐบาลตัวทุกบุคคลเข้มจ่อเบอร์เส้นจะขมายหนึ่งเวียดนามกิ้งเจียบองเจียปอนบองปอนเมียนยาแพกหนึ่งอัดเฮ้ยเมียนอันอวัดเนาะขมายเยอะเข้มโดนตาโจชนะเหมือนปานชอบสมรักปานชอบตะกนองปานเจ็ดระบอบบองปอนเวียดนามปานเจ็ดขมายอัดปานชอบต่อไอ้หนาโตฮาตัดสัตว์มนุษย์ไอ้หนาโตฮาตัดจันเจียเจียบองปอนอลุกเมียนยาเปียกทับบางปูนอัดเอ็นาโต้ฮาวทับมหาสามกีเจดองเกตสามกีอลุกเทวไอบานเยอะขึ้นเท่านั้นบ้านอลุกส่งไปเฮียครึ่งปอร์ซัดเป็นแผ่นใดเยอะขึ้นขมายก็ไอส่งไปเฮียครึ่งปอร์ซัดบานใดอลุกส่งวัดอารามการพุทธศาสนาเยอะขึ้นก็ไอส่งบานใดปันใต้กนองการส่งคือเยอะขึ้นเราแต่เอาเวียสับจะบาปปันใต้เยอะขึ้นนักจะบาปเราจะกรุ๊กขึ้นมาเย็นสิส่งดอกส่งดอกชกส่งดึกเยอะขึ้นส้มแต่จะบาดกรมจมนุ่มคือบาร์ซัดส้มมาไพ่ปรามดองส่วนแต่มาไพ่ปรามดองประมาณชั่นน้ำเอาลูกเมียนบานจามอัดปีชั่นน้ำปีปอนบูนหลบบดดอกชั่นน้ำปีปอนมาไพ่ปีมาไพ่มวยตึบเพียงขยำบานจะบาดมากรมจมนุ่มสำหรับขมายกรมให้นอประมาณคือมันตอนเนี่ยจะบาดให้เต้าเอ็นนาเต้าได้ห้าตาสัตว์สไรเพียกบนจมเนื้อศาสนาเอ็นนาเต้าห้าตาเพียบสามกีเอ็นนาเต้าห้าตาเจ็บบางเจ็บโอนส้มอาลูกโตผู้ช่วยไปจารณาอ่อยขมายิงขย่มในพ่องเฮ้ยส้มอาลูกกลมบังกอแพ็บชื่อจับสำหรับขมายิงขย่มจารณ์เปรย์ปีเปล่ายิงขย่มมันจังกำนุ่มมันจังจังเปียโจหนักหนาเต้หนักแต่เมียนศาสนาหนึ่งเบอร์เหมือนการศาสนาประพุทธกับการศาสนาคริสต์ได้เบอร์เหมือนการศาสนาคริสต์กับการศาสนาประเซ็งได้คือยิงขย่มมันการประดาเจงเปียเจ็บมันศาสนาบานทำไมศาสนาหนักกระดอยเฮ้ยศาสนาคือมันได้บังเรียนมนุษย์อ่อยทั่วกระบังเรียนอ่อยมนุษย์ทั่วอ่อปันตาฮัตเอบกอลโนตเมนละออโนเมนอักรักบาทีโปรเซวะสวะละออนะเพียวะละอักรักนี่กูเวมันตายใจปีกันเนี่ยไปจัดแต่งตรึมกันเนี่ยจริงขยมสังคมทาสัตว์มนุษย์หนึ่งสัตว์จันเจดดาวนิ่งไอ้ทเวอร์ออยยืงครบสังเจดในรอนโนกนองประเทศเวียดนามนี่เวียบานปรักเดย์เวียบานตะเซอร์ลานมาเวงเบอร์ซึ่งจะยืงน้อมกันเนี่ยประพฤตน้อมกันเนี่ยกรบน้อมกันเนี่ยบังการโดยจะขยมจริงขยมสังคมทาชนะกรอยหนึ่งเมียนบันตาวอดชนะกรอยเมียนบันตาผู้บันตาสกบันตาแค่หนึ่งยกดำรับตามยืนขย่มเท่านี้ทั้งหมดบานการแต่เจริญปัจเจียปารอดขึ้นมายืนการแต่ย้อนจะบ้าการแต่โอ้ยดำไล่กันเนี้ยก็รบกันเนี้ยตัววิ่งตัวหมอกดำใบไอ้ดำใบสกสารรอกจะบดมันเอาแต่สกดมันมันเนี้ยจะมวยนั่งกันเนี้ยตะปันนั่งกระเมียนตันไอ้ตั้งจังปันไอ้เต้อ๋อลูกกลมท้าโอ้ก่อนขย่มนั่งบอกโบดำใบเตรียมเจ็ดตึกในการปัจเจียกร้องเบิร์นหนักน้ำหนึ่งยันเปียกนึงอ๋อลูกเธอตามจะบ้าก็สั่งรูปขย่มกระดอยเอาแต่ลึกขย่มใหญ่แต่ขย่มจะละนาขึ้นไหมดำใบเตรียมอ๋อลูกยอกยังเดี๋ยวจะบังจอจ้ะคือยังมันซอกสลายได้แต่เพราะคือยังเมียนกำเนิดอักรักจังบังโฮเชียมจังบังเกิดโนเพ็บวุกวอลโนกรองสังกมเบอร์ซึ่งจากคือยังจังปานสไรเพ็บจังปานสันตะเพ็บอ๋อลูกเมตตาช่วยปอดดอเอายังคือยังเมียนโอกาสฟังนี่คือยังใหญ่กลางเดิมจังอันเรานี่คือยังศัตรูตามระยะจังยังศัตรูท่ากลัวแต่อ๋อลูกกำปุงอังเมียนเก่าไออังกีโนกรองอังกาสับเจตสัตว์มนุษย์อันอวัดจ้ะเธอจะกำรู้จ้ะดำใบเอายังคือยังนั่นกดรับพลังตัวตามจะไปแทรกสมเมตตาออยยังขย่มบรรจุชนะข้างมุกในตอลออยยังขย่มเมียนทั้งไงชอบสำรักใบบุญทั้งไงเต้าเอ้ยบรรประชุมบรรออยยังขย่มเมียนทั้งไงชอบสำรักใบบุญทั้งไงเต้าเวียดนามมันตอนต่างตอลจูชนะฟังจึงจะบาดตัวเฮ้ยออยกรรมกอชอบตอลตัวกันรักแค่เอ็นเนาะ
บาดให้ยังขย่มมันจะแนนแบนเตร่แต่ปันได้ยังขย่มกำพงแต่สตูซ้อมบาดสตูซ้อมเบอร์เซนจะเอาโลกบานจริงเอาโลกบานกันละแค่ยังขย่มซ้อมไปไงบนไงบ้านนะให้ยังขย่มเอาคุณเอาโลกบาดให้ยังขย่มเอาคุณให้ยังขย่มส้มกรบโดยสมัครจัดหมองบาดอันนั้นโอเคได้ขย่มจังบานบาดก็แม่นไอ้กล่าวไปจังบานซอกซัวรองนอจมวยกันเนี้ยแต่สมแต่ปันนั่งให้เบอร์เซนจะให้ขย่มเชื่อทาบางขย่มกำปองในเยอะจะแพ้ไปบางปูนเวียดนามกันสลับอัดปานแต่ขย่มเชื่อถ้าบางปูนขมายได้กำปองบำราวนุกน้องชื่อรัฐพิบาลเวียดนามอาจจะตัวตูอาจจะบากแปรหรือดักสำนาตัวแข็งสเพียมีประเมียนขมายอังกฤษนุกน้องเก่าไอ้สเพียมาตามขย่มเรื่องดอกบำใบตะดับหนักบำใบตะดับรูปเป็นนอกจึงสมอาลูกอาหนักช่วยขมายพร้อมเฮ้ยโดยเฉพาะมันใจสังกน้องนุ่มเมียนประชาอัตกาสกสารประชาอัตกาไทยกับกิมอีกใช่ข้างคนนอปงอมชมอไทยอ้องมาเจมีคอนแคทเฮ้ยสัตว์จะเมียนตัวเนตีกน้องรัฐพิบาลยืนส้มยืนส้มตายังเมียนตะลุยตัวปลาในนาจะบาปคือจะบาปออยส้มรัฐพิบาลบังการจะบาปสำหรับออยยืนส้มออยยืนเรียนออยยืนอ่านวัดจริงยืนส้มเท่ากับมันล็อกแต่เบอร์เส้นจะล็อกขมายังก็ไอ้กบกนะทิ้งบานเบอร์ซึ่งจะบาปนั่นก็ตัดเต้มันไอ้หลอกได้ไปจังบ้านมันไอ้ติงได้ไปจังบ้านโตเตโตเตติ้งมันไอ้ออยเตบ้านนั่นนะจริงไปจังบ้านจับสำรักเราบังลุยติ้งขมายังก็ยังก็กบกเนี่ยยังลุยติ้งได้นกน้องดำลายน้ำนั่นเบอร์ซึ่งจะหลอกไอ้เบอร์ซึ่งจะเต้อัดหลอกได้อ้อยจริงขยมก็ส้มเลือดมันยังตายแบบส้มสตูจัดส้มลูกอลูกช่วยอันหนาช่วยคือดอกกูนเจ้าขมายังขยมฟังบาดขยมสมบัญจับเมตตาปันนั้นสมอาคุณพระอังค์สมประกันบาทบ่บองโอนมันตอนบาน subscribe ใน channel KKCCTV นี้สมัตาช่วยใจกันดังให้ช่วยไลค์ช่วยแชร์บันต่อตะการประยมิตรบ่อยยังบานกรุ๊ปในพองสมอาคุณ